จากวัดดับภัยเชียงใหม่สืบสาน เวลาผันผ่าน 131 ปีนานไกล วัดพระบาทอุดมรุ่งเรืองงามตา เจ้าน้อยบุญธาวงศาข้าหลวงปวงเชียงใหม่ ปกครองหัวเมืองฟ้า ทุ่มเทแรงกายแรงใจ ทุกชาติพันธุ์รวมใจ รักสามัคคี ก่อนเป็นวัดร้างโบราณ สืบสาน 2524 พระมหาราชครูเกษรา ปัญญาปรมาติกาจารย์ จากวัดดับภัยเชียงใหม่สืบสาน เวลาผันผ่าน 131 ปีนานไกล วัดพระบาทอุดมรุ่งเรืองงามตา เจ้าน้อยบุญธาวงศาข้าหลวงปวงเชียงใหม่ ปกครองหัวเมืองฟ้า ทุ่มเทแรงกายแรงใจ ทุกชาติพันธุ์รวมใจ รักสามัคคี เจริญสุข ศรัทธาสาธุชน ญาติโยมท่านพุทธบริษัทตังหลาย วันนี้รายการธรรมะประทีปส่องตางก็ได้มาปบปะกับป้อแม่ปี้น้อง ศรัทธาสาธุชนญาติโยมแหมครั้งนึ่ง วันนี้เป๋นวันศุกร์ตี้ 3 เดือนกันยายน พุทธศักราช 2564 ซึ่งตรงกับเดือน 11 เหนือ เดือน 9 ใต้ แรม 11 ค่ำ เป๋นวันศุกร์ เป๋นวันนันทดิถี สิทธิโชคนะ เป๋นวันล่มหลวง ญาติโยม วันนี้เป๋นวันดีเนาะ ญาติโยม ถ้าจะหยังประกอบกิจก๋านงานร้านค้า เปิดร้านเปิดจอง ก็ถือว่าเป๋นวันดี วันพูกนี้วันเสาร์ วันเสียประจ๋ำเดือน เดือนนี้เสียปุ๊ดกับเสาร์ เดือน 11 เหนือเนี่ย เสียปุ๊ดกับเสาร์ วันนี้ต๋อนกลางคืนก็จะได้มาปบปะญาติโยมแหมครั้งนึ่ง รายก๋านธรรมะประทีปส่องตางภาคกลางคืน บึดหลวงพ่อก็จะได้มาทำน้ำมนต์ น้ำพระพุทธมนต์ ส่งไปยังบ้านยังจอง ป้อแม่ปี้น้องศรัทธาญาติโยม ต้านสาธุชน เพื่อเป๋นขวัญและก๋ำลังใจ๋ แก่เราชาวพุทธตังหลาย ตี้ติดต๋ามรายก๋าน ต๋ามคลื่นวิทยุต่างๆ คลื่นสีขาว เพื่อจะได้เอาไปประไปพรมในบ้านในจอง สะสมเกศเกล้าของตนเอง เป๋นสิริมงคลแก่ตนตั๋ว และก็ป้องกั๋นภัยพิบัติ โรคภัยไข้เจ็บโควิด 19 ญาติโยมนะ 20 นาฬิกา วันนี้บ่ได้มีไปเตศน์ตี้ไหนอะ จะอยู่ตี้สถานี แล้วก็พบปะกับญาติโยม ป้อแม่ปี้น้องศรัทธาญาติโยมต้านตังหลาย วันนี้ได้มาปะมาปบ กั๋น ญาติโยมก็จะได้นำเรื่องนำราวข่าวสารปัจจุบันว่าคนเฮา ภาวะก๋ารณ์ตี้โรคระบาดทั่วไปเนี่ย ทำหื้อเฮาเนี่ยบ่มีรายได้ บ่มีรายได้รายจ่าย โจรก็นัก ขโมยก็นัก คนเซาะว่าหากิ๋นก็อัตคัดขัดสน ญาติโยมนะ ตุ๊เจ้าอยู่วัดนั่น อาตมาก็ปรามห้ามอย่างยิ่ง ก็คือว่าจะไปรบกวน จะไปรบกวนญาติโยมมากล้ำไป อย่างเช่นว่าก๋านจัดงาน จัดงานเฉลิมฉลองหื้อมันเกินตั๋วเกินวัด ก็บ่อยากจะรบกวนจ๋นเกินไป เฮาทำเท่าตี้ทำได้ ญาติโยม บ่ใจ้ว่าอาตมาใค่ได้อันนั้นอันนี้ จะไปแยะอย่างอั้น บอกหื้อตุ๊เจ้าพระสงฆ์ทั่วไป แม้ว่าเฮาจะเข้าในเขตของเดือนกันยากละ เดือนหน้านี่นะ เดือนกันยาก เดือนกันยา เดือน 12 เหนือ พิธีทำบุญก็จะมีก๋านตานกิ๋นข้าวสลากพัด ก็แนะนำหื้อกิ๋นข้าวสลากพัดวัดใผวัดมัน และก็ตำบลใผตำบลมัน ภายในตำบลนั้นเฮาก็มีครูบาอาจ๋ารย์อยู่ก็เติงกั๋น 10 วัดกา 10 กว่าวัดกาก็นิมนต์มา แต่ทำแบบ new normal ทำแบบตั้งแต่ 7 โมงเจ๊าไปเถิง 11 โมงก็เสร็จพิธีละภาคเจ๊า ถวายต้นสลาก ต้นสลากก็บ่ต้องหยังล้ำเหลือ ญาติโยมไปซื้อทำเปาะ ทำเปาะเข้าบาตร ไปซื้อก๋วยซื้อซาเข้ามา ก็จัดแจ๋งแต่งดาผลหมากรากไม้ ของกิ๋นของว่าของสด ของกิ๋นของแห้งของเหี่ยวใส่ลงไป พริกเกลือเฮือดั่ง เฮาอย่างเฮาตานสมัยโบราณน่ะ แล้วก็ยอด แป๋งสวยแป๋งยอด กระดาษกาหยังกาก็ปักเข้าใส่ แล้วก็ใส่ยอดใส่ป๋าย อย่างวัดพระบาทอุดมนี่ก็จะเริ่มตั้งแต่ 7 โมง 7 โมงเจ๊า ญาติโยมไปตานหาป้อหาแม่ วัดพระบาทอุดมนี่ก็จะตานวันอาทิตย์เน่อ ญาติโยม วันอาทิตย์ตี้ 12 นี่นะ 12 ขึ้น 6 ค่ำ เดือน 12 ออก 6 ค่ำ วัดเจดีย์งามเปิ้นก็จะตานวันตี้ 11 ตี้ 11 นี่วัดเจดีย์งามก็ตานเฉพาะในวัด ญาติโยม บ่อึกทึกครึกโครมหยังอะ หัววัดก็บ่ต้องไปหลาย คือก็มีกับตุ๊เจ้าคนขับรถเหีย หัววัดก็ใก้ๆ กั๋นเนี่ย แล้วก็เสร็จแล้วก็วัดพระบาทอุดมก็จะตานเจ๊าวันตี้ 12 ไปเถิง 11 โมง อายุ วัณโณ สุขัง พลัง ตุ๊เจ้ารับต้นสลากภายในตำบลใก้เคียงกั๋นก็ยกตรงโต๊ะ ไปฉันข้าววัดใผวัดมัน ตี้ในก็จะมีข้าวกล่อง ข้าวกล่องสองกล่อง กล่องนึ่งถวายตุ๊เจ้าพระสงฆ์ กล่องนึ่งก็ถวายขะโยม ขะโยมคนขับรถอะ ไปตวย มีข้าวสองกล่อง นี่ญาติโยมก็จะบ่ต้องไปวิตกกังวลหยังล้ำเหลือเน่อ ญาติโยม เท่าตี้ทำได้นะ เท่าตี้ทำได้เราจะทำกั๋น แต่บ่หื้อจารีตประเพณีอันมันสูญหายไป วัดไหนก็จะทำจ๋ำเพาะในวัดก็ได้ ได้ก็เลมไปหาครูบาอาจ๋ารย์สี่ห้าต๋นในเขตตำบลของตนเอง ต่างอำเภอเปิ้นบ่ไปกั๋นละนะ ต่างอำเภอนี่เปิ้นบ่ไปกั๋นละ หัววัดกู้เตื้อมันโละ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 ปู๊ดโต้ สมัยก่อนตี้เฮาบ่มีไอ้โควิด 19 มานี่ แห่แหนแตนแต๊กั๋นเน่อญาติโยม แห่แหนแตนแต๊กั๋น มีหัววัด มีจ้างฟ้อน ไปกั๋น เหมารถเหมารางกั๋นไป ได้เก็บหุนสตางค์กั๋น เป๋นค่ารถค่ารางไปทำบุญหัววัด แต่บ่าเดี่ยวนี้เฮาก็งดสิ่งเหล่านั้น บ่เก็บสตุ้งสตางค์ละ ทำบุญแบบสบายๆ ตานหาป้อเน่อ ตานหาป้อ ตานหาแม่ เตวบุตรเตวดา บุพการีชน เสี้ยวัดเสี้ยวา ตางวัดเฮานี่จะทำเป๋นหลักใหญ่อยู่ห้าต้น ต้นตี้นึ่งนั้น ก็จะได้ตานไปเถิงครูบาอาจ๋ารย์เจ้าวัด ผีเสี้ยวัด เจ้าเตวดาวัด ต้นนึ่ง ต้นตี้สองก็ตานอุทิศส่วนกุศลหื้อครูบาธรรมทิน ต้นตี้สามอุทิศส่วนกุศลหื้อหลวงพ่อท่านพระครูคำปัน พระครูวิทิตธรรมรส ต้นตี้สี่ก็ถวายแด่ครูบาเจ้าศรีวิชัย นักบุญแห่งล้านนาไทย ตี้เฮาสร้างอนุสาวรีย์ของครูบาไว้ ต้นตี้ห้านี่ก็ตานหื้อแก่พระเจ้าฝาง พระนางสามผิว ตี้เปิ้นสิงสถิตวิญญาณอยู่ตี้น้ำบ่อสาวาเนี่ย ญาติโยมนะ เปิ้นสร้างวัดวันวา วัดพระบาทอุดม วัดพระบาทอุดม อันนี้เป๋นต้นนามูเนาะ ต้นนามู ตึงตุ๊เจ้าพระสงฆ์ญาติโยมจะได้ไห้ได้ฮอมกั๋น เฮาก็เป๋นต้นนามูอย่างห้าต้น แล้วก็นอกนั้นจะตานหาป้อหาแม่ หาควายปู้ว้อง หาควายเผือกควายดำตี้ล้มหายต๋ายจาก เอาใจ๊ก๋านใจ๊งานไปได้หมดนะ ญาติโยมนะ วันตี้ 12 ตี้ 12 นี่เริ่มตั้งแต่ 7 โมงเจ๊าไปเถิง 11 โมง เสร็จสิ้นพิธี 11 โมง ตุ๊เจ้าพระสงฆ์ อายุ วัณโณ สุขัง พลัง ก็ปิ๊กวัดใผวัดมัน ไปฉันข้าวของใผของมัน แบบตะก่อน อันนี้ปฏิบัติแบบนิว นอร์มอล ญาติโยมบ่หื้อมั่วสุมกั๋นนัก เฮาไปเฮาก็มีเจลล้างมือ มีแมสปิดปากปิดจมูกนะ ไปต้องระมัดระวัง เพราะว่าโควิด 19 เถิงแม้ว่าฮู้สึกว่ามันจะจาง มันจะจางไปพ่อง แต่ว่าเฮาก็ต้องบ่ได้ประมาท ญาติโยมก็มีโอกาสก็ไปฉีดวัคซีน วัคซีนบ่าเดี่ยวนี้แพทย์เปิ้นลงความเห็นว่า ถ้าไปฉีดซิโนแวค ซิโนแวคกับแอสตราสองเข็มเนี่ย อุณหภูมิจะขึ้นละ ญาติโยมนะ อุณหภูมิ หลวงพ่อก็จะฉีดวัคซีนเข็มตี้สอง ก๋างเดือนเนี่ย ก๋างเดือนกิ๋น 12 วันตี้ 17 กันยาเนี่ย แอสตราสองเข็ม แต่ว่าฉีดเข็มเดียวนี้บ่ใค่ไปแอ่วตี้ไหนเตื้อ ญาติโยม บ่ใค่ไปแอ่วตี้ไหนเตื้อ แล้วก็ตางวัดพระธาตุสี่สองเมืองตี้ดอยนางแก้วเปิ้นจะแป๋งทำบุญสุนตาน หลวงพ่อก็ยังบ่ไปนั่นเน่อ ยังบ่ไปเตื้อ รอหื้อมันจาง จะไปคนเดียว จะไปคนเดียว เอารถโชเฟอร์ไปคนเดียว แล้วก็ใผตี้บริจาคผ่านหลวงพ่อก็จะเก็บไว้นี่ก่อนนะ เก็บวันนี้ก่อน วันนั้นมีแม่จินดา เหมยกาด ปุ้น บ้านทากาด ละปูน ได้โอนมา 300 บาท โมทนาสาธุ แล้วก็นางกนกพิษ ชัยนา นี่หลานสองปี้น้อง สันทราย 1,000 บาท แล้วก็นอกจากนั้นก็มีศรัทธาตี้ได้ไห้ได้ฮอมแม่อลงกต อลงกต ชัยวิสิทธิ์ อันนี้ 500 บาท อยู่ตี้หลวงป้อ หลวงป้อก็จะเก็บรวบรวม สำหรับคนตี้บริจาคไห้ฮอมผ่านแม่จงดี แม่จงดีดูเหมือนเปิ้นจะจวนกั๋นไปสักหนึ่งรถตู้นะ หนึ่งรถตู้ วันตี้ 9 นี่ก็ติดต่อเน่อ ติดต่อประสานกั๋นเอง แล้วไปฮ่วมกิ๋นฮ่วมตานกับเปิ้นตางคณะสงฆ์ตี้ได้จัดทำบุญกั๋นในวันตี้ 9 พระธาตุสี่สองเมือง ตี้ดอยนางแก้ว ดอยนางแก้ว แต่ก่อนๆ บ่มีพระธาตุสี่สองเมือง บ่มีพระพุทธรูป ตี้ดอยนางแก้วนี่มันเป๋นโก๊ง มันเป๋นโก๊งอันตราย รถไปโผล่ไปคว่ำมันต๋ายนัก ญาติโยม เพราะว่านางแก้วจะเอาไปเป๋นผัววะ เขาก็ไปซ่องเน่อ ไปซ่องไปไหว้ เอาอะหยังไปซ่องไปไหว้ เอาศิวลึง ศิวลึงเนี่ยอะหยังญาติโยม ปะโต้ อันเนี้ยไว้ เรียกว่าอวัยวะเพศของป้อจายเนี่ยก็ศิวลึงอะนะ แป๋งดุ้นใหญ่ดุ้นน้อยเอาไปถวายนางแก้วอะ แต่ว่าอันนั้นมันเป๋นศาสนา เรียกว่าศาสนาพราหมณ์ แต่ว่าตางคณะสงฆ์พระผู้ใหญ่สมัยก่อนก็มี ตี้เวียงป่าเป้านี่ก็ต้านมหาทรัพย์นรินโท เวียงป่าเป้าเนี่ยเป๋นหัวเรี่ยวหัวแรง ตางเจียงใหม่เฮาก็มีหลวงพ่อพระครูมงคลศรีละวงศ์ วัดบุพาราม เจ้าคณะอำเภอดอยสะเก็ด เป๋นหัวเรี่ยวหัวแรง เปิ้นว่าเฮาเปลี่ยนความคิด บ่หื้อญาติโยมผ่านดอยนางแก้วเนี่ย เอาศิวลึง เอาศิวลึง เอาแป๋งหยังไปเป๋นคะเลอะคะละนะ มันผางฮ้ายวะ มันผางฮ้าย บางคนก็แป๋งไปหัวแดงปะลึ่งอะ ญาติโยม มันผางฮ้าย เปิ้นเอาพระเจ้าไปไว้ก่อน พระเจ้า บ่าเดี่ยวนี้เปิ้นจะแป๋งเจดีย์พระธาตุสองเมือง สี่สองเมือง ตางเจียงฮายนี่พระธาตุตี้เปิ้นจะแป๋งก็คือพระธาตุดอยตุง เจียงใหม่นี่ก็จะแป๋งจำลองพระธาตุดอยสุเทพ เอาไปไว้ตี้หั้น ก็ญาติโยมก็ไปไห้ไปฮอมเน่อ เปิ้นบริจาคไปไห้ไปฮอม ตังเมืองฝาง แม่อาย ไชยปราการ แล้วก็ฮอมตี้แม่จงดี เชื้อกันทา เปิ้นจะปากั๋นไปวันตี้ 9 อันนี้ก็แล้วแต่นัดแนะกั๋น แต่หลวงพ่อจะไปม่อลูน ไปม่อลูน เพราะว่าได้ฉีดยาเข็มเดียวอยู่ บ่กล้าไป เปิ้นก็กั๋วเฮา เฮาก็กั๋วเปิ้น ญาติโยมนะ เปิ้นกั๋วเฮา เฮากั๋วเปิ้น แล้วเฮาก็จะไปทีหลัง รวบรวมใผบริจาคผ่านหลวงป้อนี่ก็ขออนุโมทนา มีรายจื้อรายนามเรียบร้อยแล้ว ก็บ่เป๋นหยัง เพราะว่าก๋านสร้างแป๋ง แป๋งศาลา แป๋งเจดีย์อย่างนี้มันมีค้างนักอยู่ ห้องน้ำห้องท่า ตี้พักพาอาศัย อันนี้ก็จะไปทีหลัง โมทนาสาธุเน่อ ตี้ได้ไห้ได้ฮอมผ่านหลวงป้อมา โมทนาสาธุ แล้วก็สรุปญาติโยม สรุปตี้เฮาได้ไห้ได้ฮอมได้บริจาคกั๋น ในก๋านสร้างเจดีย์ เจดีย์วัดพระบาทอุดมนี่ก็รวมยอดแล้วก็ แต่ว่าวันตี้ 2 น่ะ วันตี้ 2 นี่เอาไปฝากละ เจ้าหน้าตี้ของวัดพระบาทอุดม คุณชาญฤทธิ์ได้นำไปฝากแล้ว ได้ 24,830 บาท 24,830 บาท และตี้เป๋นกลุ่มเป๋นก้อนตี้ได้ถวายมาก็คือต้านพระครูวิมลบุญญาคม พระครูวิมลบุญญาคม เจ้าอาวาสวัดบ้านอาย ไชยปราการ เจ้าคณะตำบลศรีดงเย็น เขต 2 นะ ได้ทำบุญ 10,000 บาท บูรณะเจดีย์ในวันเกิดของต้าน ในวัน 30 สิงหาคมตี้ผ่านมา และสำหรับญาติโยมสรุปตี้ได้บริจาคจ้วยสถานีวิทยุเน่อ ได้อยู่ 7,930 บาท 7,930 บาท เอาไปฝากไว้เรียบร้อยแล้ว อันสถานีวิทยุนี่เปิ้นก็หักไปเป๋นเดือนเป๋นเดือน เป๋นประจ๋ำปี๋ อันนี้ก็ฝากไว้นะ ญาติโยมฝากไว้เรียบร้อยแล้ว และต่อไปก็สิ้นงบประมาณ เดือนกันยานี่เฮาก็จะเริ่มเซาะหาสตุ้งสตางค์เป๋นกองทุนค่าไฟฟ้า วัดบนเน่อ ญาติโยมเน่อ วัดพระธาตุศรีมหาโพธิ์ ตะโปธาราม วัดพระเจ้าหลวง เพราะว่าสิ้นกันยานี่งบตี้เฮาหาไว้เป๋นปี๋เนี่ย มันก็จะหมดลงละ ค่าน้ำค่าไฟก็เดือนนึ่งก็ใจ๊ประมาณ 2-3 พันบาท ใผจะบริจาคเป๋นประจ๋ำปี๋ก็ได้เน่อ ปี๋เต้าใดเต้าใด หรือประจ๋ำเดือนก็ได้ เดือนละ 100 200 แล้วแต่ วันนั้นคุณแม่อลงกตก็ได้ทำบุญมาเป๋นประเดิมประเดิมเน่อ 300 บาท อนุโมทนาสาธุ กับตี้วัดพระธาตุศรีมหาโพธิ์ตะโปธาราม วัดพระเจ้าหลวง พระพุทธาฤทธานุภาพ เมื่อเฮาสร้างเฮาแป๋งแล้วก็อยากจะหื้อพระเจ้าหลวงเมืองฝางเฮาเนี่ยอยู่เป๋นร่มโพธิ์ร่มไทรประทานพร หื้อแก่ญาติโยม ปี้น้องบ้านต้นเผิ้ง ปี้น้องหัวหวาย เวียงหวาย หัวฝาย ท่าฮัด อยู่ใก้ฮิม ก็จ้วยกั๋นบริจาคหื้อฮอมจตุปัจจัยเป๋นกองทุนเน่อ กองทุน เพราะว่าเฮาบ่มีศรัทธาอุปถัมภ์โดยตรง ตี้หั้นเป๋นศรัทธาหน้าหมู่ โดยมีหลวงพ่อเป๋นผู้อุปถัมภ์ อุปถัมภ์เป๋นต้นเป๋นประธาน เจ้าคณะตำบลเวียง เจ้าคณะตำบลโป่งน้ำร้อน วัดเทพอำนวย พระครูสถานภาวรธรรมพิสิทธิ์ เป๋นรักษาก๋านเจ้าอาวาสอยู่ตรงนั้น เฮาก็จะได้หื้อได้ฮอม ตั้งแต่ต้นปี๋ งบประมาณต้นปี๋ ตั้งแต่เดือนตุลาคมเป๋นต้นไปเน่อ ญาติโยมเน่อ ไปเถิงเดือนตุลาคมปี๋หน้า ใผจะหื้อฮอมเป๋นรายเดือน เจ้าจะฮอม 200 จดจื้อไว้ เจ้าจะฮอม 100 เดือนละ 100 จะจดจื้อเป๋นกระด้างไว้เน่อ ญาติโยม จดจื้อเป๋นกระด้าง เอาโชว์ไว้ตี้ศาลาทำบุญ ตางองค์พระใหญ่ ใผไปฮู้ไปหันนะ ลูกหลานไปหันก็ โอ้ แม่เปิ้นได้จ้วยพระศาสนา จ้วยเผยแผ่บำรุงรักษาองค์พระเจ้าใหญ่ ครอบครัวนั้นครอบครัวนี้นะ ญาติโยมตี้ฝากไว้ อนุโมทนาสาธุมา ณ โอกาสนี้ วันนี้ก็ตี้ เริ่มทำบุญมาแหม โอ้ นี่ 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 มีแม่วัชรี เขี้ยวนพรัตน์ ลูกหลานนะ พร้อมด้วยลูกหลานบ้านป่าวงเวียง ประเดิมทำบุญเริ่มในเดือนกันยานี่แหมละ ทำบุญพระธาตุ 200 บาทนะ แล้วก็บำรุงไฟฟ้าสถานี 100 บาท ถัดนั้นมาก็มีศรัทธาแม่บัว บุญปั๋น บ้านโป่งนกแม่คะ อำเภอฝาง บริจาคสร้างบูรณะพระธาตุกับหลวงพ่อแหม 200 บาท บริจาคสถานี 100 บาท และก็บริจาคกัณฑ์เตศน์คืนนี้แหม 100 บาท และส่วนพระธาตุสี่สองเมืองก็ฝากบริจาคตี้แม่จงดีไปเรียบร้อย อันนี้โมทนาสาธุกับแม่บัวเนอะ บุญปั๋น บ้านโป่งนก บ้านโป่งนกแม่คะ อำเภอฝาง และตะวานี้ก็มีนายสมคิด นางจอม สดใส ณ บ้านท่าสะแล บริจาคไฟฟ้ามาปู๋จาเตียน แล้วก็บริจาคไฟฟ้าแหม 100 บาท นะ แม่จินดา เหมยกาดนี่บริจาคไปแล้ว 300 บาท โมทนาสาธุเนอะ อันนี้ปุ้น เปิ้นบ้านทากาด บ้านทากาด ศพเหมยทากาดปุ้น โมทนาสาธุ มา ณ โอกาสนี้ วันนี้เอาธรรมะทางสุขใจ๋มาฝากคือญาติโยม ท่านสาธุชนตังหลาย อู้เรื่องก๋านฆ่าตั๋วต๋าย คนเฮาจะไปฆ่ามันหยังตั๋วเนาะ ไปฆ่าตั๋วต๋ายนี่คนกึ๊ดสั้นนะ กึ๊ดตึ๊ก ญาติโยม คนกึ๊ดตึ๊ก คนแคะ เนี่ยอย่างนี้ บ่กึ๊ดเถิงตังหน้า บ่กึ๊ดเถิงลูกเถิงหลาน บ่กึ๊ดเถิงวงศ์วานปี้น้องญาติวงศา คนเฮานี่เปิ้นเสียองค์ลักษณะ เสียหน้า เสียแข้ง เสียขา เสียหยัง เปิ้นก็ยังต่อสู้นะ คนเฮาต้องต่อสู้ต่อไป อย่าไปโดดตึก แต่เฮาสังเวชเวทนา แต่ว่าวันซืนเนี่ย โอ้ มี คล้ายๆ ว่าเป๋นเศรษฐีน้อย ญาติโยม เปิ้นเป๋นแม่ก๊าเพชรพลอยนะ แม่ก๊าเพชรพลอย แล้วก็มีลูกน้อยคนนึ่ง อายุ 3 ขวบ ลูกน้อยอายุ 7 เดือนก่ะ 7 เดือน กระโดดตึกต๋ายว่ะ ปุ๊ดโธ่ เพราะว่าอะหยังมีผลกระทบทางด้านจิตใจ๋ ก๋านก๊าก๋านขายมันบ่สะดวก ปัจจุบันเนี่ย ก๋านติดต่อประสานงานก็ จิวเวลรี่ก็บ่ได้ส่งขายออกนอกต่างประเทศ อึดอั้นตันใจ๋ ตัดสินใจ๋ตัดช่องน้อยแต่พอตั๋วลาโลก โอ้ โดดตึกต๋ายพร้อมอุ้มลูกน้อยน่ะ ตึกเจ็ดจั๊นน่ะ โดดลงมาแอ๊บเดียวต๋าย ญาติโยมนะ อันนี้โดดตึกต๋าย แขวนคอต๋าย โดดน้ำต๋าย ญาติโยม เฮาก็ต้องเตือนกั๋นพ่องเน่อ ระมัดระวังหื้อต่อสู้กับชีวิต คนเฮามีชีวิตครั้งนี้ครั้งเดียวนะ ญาติโยม ครั้งต่อไปบ่ฮู้จะไปเกิดเป๋นอะหยังอะเน่อ จะไปเกิดเป๋นสัตว์เดรัจฉาน เกิดเป๋นหมูเป๋นหมา เกิดเป๋นอะหยังบ่ฮู้เตื้อ แต่ว่าชีวิตเฮาเกิดเป๋นคนน่ะ เป๋นโอกาสดีนะ ญาติโยม อันนี้โจรขโมยก็นัก โจรในคราบตำรวจก็มีวะ ไปโจรปล้นร้านทองเปิ้น เพราะสิบตำรวจ จ่าในสิบตำรวจเนี่ยแต่งตั๋วไอ้โม่งไปปล้นร้านทอง เปิ้นจับยับได้หมดอะ และโจรไปตื๊ดสร้อยคอเปิ้นแหม เนี่ยตำรวจเปิ้นจับได้หมดอะ ญาติโยมนะ บ่าเดี่ยวมันมีกล้องวงจรปิด สมมุติว่าวัดพระบาทอุดมเนี่ย ใผมาฉกชิงวิ่งราว แต่มีกล้องเนี่ย กล้องตังส่วนราชการ ตังถนนหนตางนี่เปิ้นปอ ผ่อไทม์ไลน์ ผ่อไทม์ไลน์ว่ามันมางัดแงะนี่ลุกไปกี่โมง มันเอารถหยังมานี่ เปิ้นจะผ่อหลายตี้หลายตาง เกิดวกได้ ตำรวจเก่งนะ บ่าเดี่ยวนี้เปิ้นหันตั๋วแป๊บเดียวจ๋ำได้แล้ว โอ้ อันนี้มันเกยมาบวชตี้วัดพระบาทนี่ เกยเข้าเกยออกเนี่ย เปิ้นจับได้นะ ญาติโยม แล้วก็คนต๋ายแหมคนนึ่งตี้น่าสังเวชเวทนา ไปต๋ายตี้ไหน ญาติโยม ไปต๋ายตี้เขาวงพระจันทร์ เขาวงพระจันทร์ โคกสำโรง จังหวัดลพบุรีเนี่ย โอ้ คนเฒ่านี่ก็เป๋นตี้อินดูเปิ้นเนาะ ปากั๋นคนเฒ่าคนแก่ ตึงแม่ย่าแม่ญิงไปเซาะนาง เซาะหน่อนางหางไม้วะ เปอะซ้าเหีย เตียวขึ้นไป บันไดตี้ขึ้นเขาวงพระจันทร์เนี่ย มีเกือบจะ 2,000 ซี่ละ ญาติโยม อาตมาเกยเดินไปละ เกยเดินขึ้นละ พร้อมโดยหลวงพ่อท่านพระครูวิธานธรรมโสภณ หลวงพ่อก็ต๋อนนั้นก็ไปเปลี่ยนเอ็น เอ็นน่อง เอ็นหัวเข่านี่จากอเมริกามา ประสบอุบัติเหตุ เตียวขึ้นได้อยู่ ตังสองก็เตียวขึ้นไป มันจะมีฮาวเหล็กอยู่ตางก๋างตี้เฮาได้ก๋ำขึ้นไปนะ ญาติโยม ขึ้นไปบนพวกเขาวงพระจันทร์ เฮาไปผ่อมองเนี่ย หันรอบทิศทาง หันเผียวปุ้น บึงบรเพ็ด นครสวรรค์ หันหมด ญาติโยม สุพรรณบุรี นั่นสูงสุด อากาศถ่ายเทลมเย็นสะดวก แต่ของสองข้างทางเขาวงพระจันทร์น่ะ มันมีป่าไม้ไร่ ป่าไม้บงไม้หยัง เปิ้นก็ ผู้เฒ่าผู้แก่ก็ไปเซาะหน่อนางหางไม้ ขออนุญาตจากเจ้าหน้าตี้วัดของวงพระจันทร์แล้วก็ขึ้นไป คนเฒ่านี่ไปอิดหอดว่ะ อิดหอดไปสลบ ไปนั่งอยู่ตี้บันได 1,200 ซี่นะ โอ้ ไปต๋าย ไปเป๋นปิ๊ต๋ายตี้บน เปิ้นไปปะ ไปปบหมู่ เจ้าหมู่เจ้าจุมไปปะ ไปแจ้งหื้อเจ้าหน้าตี้ของวัด เปิ้นไปผ่อแล้ว โอ้ ก้อยเอาศพลงมา ญาติโยม เป๋นตี้ลำบาก ศพลงมาก็เจ้าหน้าตี้ก็ต้องนุ่งชุด นุ่งชุดป้องกั๋นโควิด และเอาศพเนี่ยใส่ตะแกรงใส่หยังเนี่ย เอาไหล เอาตั้งลงคานเหล็กอะ ก้อยไหลลงมา ก้อยไหลลงมา เออ โอ้ ญาติโยม คนเฮาตุ๊กข์ยากเนาะ เซาะว่าหากิ๋นน่ะ ว่ามีลูกมีเต้า มีลูกมีเต้าก็ไปอยู่ตี้อื่นเหีย ญาติโยมต้องเปิ้งตั๋วเอง อาตมาเกยขึ้นไปเขาวงพระจันทร์ไปไหว้พระ แล้วต๋อนลงมาเนี่ยมันมีขยมวัด ขยมวัด ขยมใหญ่นะ ตี้วัดเขาวงพระจันทร์น่ะ แบกไอ้ ธงชาติและเพลงชาติไทย เป็นสัญลักษณ์ของความเป็นไทย